না, ইবার অইবো রে পুত। ইবার অইবো, ই গোয়াল অকলে যেলা গাই দিছে, দেখলাম যেলা গোয়াল অকল। ওই আব্বা, একটা ফাল যে দিছে না নি? ইবার অইবো রে পুত অকল, ইবার আল্লায় দিয়া যাইবা। ওই তো আব্বা, ওই তো। ইওর ডালান কম আছে, তাইলে ওবাদি দিলাইতাম। আরো কিছু ডাল কাটিয়া দিলাইতাম। ওই, ওই, মানুষ লাগাই দেও, মানুষ লাগাই দেও। কুনুবার আল্লায় লস দিছইন না আব্বা। আশা করাম ইবারও লস অইতো নায়, বুঝছো নি? ওই রে পুত, আল্লায় তুমার আতো লক্ষ্মী দিছইন রে পুত। তুমি যততাত আমার ফুয়ায় বেটি যততাত মানে আত দে, যে ব্যবসাত আত দে রে পুত, আল্লায় দিলে অর। বরকত আছে আতো। ওই, ও যে নে মুরগর খামার করলো, জি অয়। দেখলায় নি? জি অয়। অল্প দিনে খামার আস্তা ভরি গেল। খানি ভাই লাগে তাইলে, বুঝলাম না। ইখান বন্ধ করতে লাগে। বুঝলাম না। নাই বাদান খালি কুনানো যায়, কুনানো যায়, খালি গুর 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 খালি করে দি, গুর গুর করে দি। আমরা ইখানো আছি, তাইন ইখানো আওয়ার দরকারটা কিতা? আচ্ছা আব্বা, যে মাতো আছলাম, আমি বুঝি না, আমার হউ দুই ভাইর আর এরার খালি লস অয় কারণটা কিতা? সকলর তো আত তো সমান নায় রে বাবা, বুঝছো নি? সব মানুষর ভাগ্য একলাখান না। আচ্ছা। তুমার ভাগ্য বালা রে পুত, তুমার আতো তুমারে কইলাম, তুমারে কইলাম আইতে না, তুমি আওয়ার দরকারটা আছে। আমি দেখতাম না নি মাছ। তো ডেইলি দেখা লাগে নি মাছ আইয়া? আচ্ছা, আইউক্কা ধরবা বেটি, আইউক্কা ধরবা। দেখতা না নি? আও না, কত বড় ব্যবসা। তাইন কিতা লাগি আইছইন আব্বা? আও। আল্লায় যারে দেইন, ভালা করি দেইন। দেখো, কত বড় বড় মাছে গা দের। ই দুইও দামানর খালি লস অয়। আর ই দামান্দর আল্লায় চাইছইন, চাইতা না নি চাইলে ফুরি অইতো সুখ। আব্বা, তুমি ইনো কিতা করো? এই, তুই ইনো কিতা? এই বন্দে বন্দে তুই কেনে? তুই ঘরো থাকতে? বন্দে বন্দে এক দরকার লইয়া আইছি। আপনে কিতার লাগি কেনে কষ্ট করি আইছইন? কউক্কা চাইন। বাবাজি, আইছি রে পুত, এক দরকারে আইছি। আপনার শরীলখান বালা আছে নি? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আপনার শরীলখান বালা নি? জি, জি, আছি, বালা আছি। আচ্ছা, আচ্ছা, আচ্ছা। ও মাই, পুত রে, বাবা বড় বিপদো পড়িয়া তুমার গেছে আইছি। বাড়িত গেছলাম, দেখি ঘর বন্ধ, দরজা তালা মারা। ও হুসনার মায় কইলা, কইলা তুমি বুঝিন বিলেদি গেছো, আইছি রে পুত। এরে, বাবার বড় বিপদ গো মাই। বিপদ? কিতা বিপদ ইখান বালা করি বুঝরাম। ঘুরি ফিরি আপনে আপনার হউ দামান্দ এগুর মাত মাতবা। এই নি, সেই নি, এই নি, সেই নি। কারণটা কিতা? ঘুরি ফিরি তারার মাত মাতো কিতা? আমি কিতা আপনার দামান নায়? আপনার বিপদ কিতা অইতে পারে বুঝিলিছি তো। মাতো। আব্বা, মাত্র তাইন অখন ব্যবসাটাত নামছইন। কিতা অইবো না অইবো, অউ চিন্তায় আমরা বাঁচরাম না। তুমি অখন আবার কুন বিপদ লইয়া আইলায়, আর কুন সমস্যা লইয়া আইলায়? কুনতা অইলেও খালি আমার অনো, আমার অনো। আর কুনুখানো জাগা নাই নি আব্বা? উত্তর দেউক্কা। না গো মাই, আমি কেউর সুপারিশ উপারিশ লইয়া আইছি না। আমার জ্বালায়ও আমি বাঁচরাম না। আর কার সুপারিশ করতাম? তে কিতা অইছে তুমার? কও না কেনে? অবু, অনো কইলিতাম নি না, তুমি একটুকটা আইবায় আমার লগে কেনে? ইখানর লগে যাওয়ার কিতা? ইখানো কইলে কিতা সমস্যা? আমি আপনারে কইছলাম না নি, আপনার মতি গতি বালা নায়। আমার সামনে আপনে কইতা পারইন না, কিতা এমন কইতা? যাউক্কা, যাউক্কা, লইয়া যাউক্কা। আচ্ছা। মাতুক্কা গিয়া। আও, কিতা কইতা? জি, জি। আরে। কইছলাম নি আব্বা, এন মতি গতিটা বালা নায়। হে? কিতা বেটা, কিতা এমন? কিতা তো আমি জানি না, খালি অউ দুই দামান্দর পাঁচটা নয়। আমি যেন তান কিতা ইখান তান ভুলি গেছইন নাকি? মাই গো, নইলুর মা নাই নি, বিদায় লইয়া গেছে গি। তো আমি কিতা করতাম? না, না, আমি তো, তুমি তো জানো বাবা, রান্দা বাড়া জানি না। কে রান্দা দিব, আর একলা ঘরো টুটুর টুরো করে। কইরাম, আব্বা, কিতা কইতায় না কইতায় সুজা সাজা কও না, ইখানে ফেসাইরায়। কইরাম, কদিন তুমার ঘরো, দিন তুমার বাড়িত থাকতে দেও। আব্বা, যেখান কইছো ওখানো থাকি যাও, থাকি যাও আল্লার ওয়াস্তে। কেনে রে বা দুইটা দিন পরে পরে ই একটা বেজাল লইয়াও। তুমি জানো তুমার দামান কিলান। ও গেছে বারাইয়াও থাকছো ওলান তাইন আমার হাবি গুষ্টি ধইলাইছইন, আমার উপরে আত পর্যন্ত তুলছইন। আবার তুমি চাইরায় নি একটা অশান্তি অইতো। এখন বাবা যাইতাম কইতে, বাবায় তো কিছু জানি না, বাবা আমরা খাইয়া মরতাম নে, কওছাইন। কেনে তুমার হিতুকুর ঘর বাড়িত যাও না কেনে, হিগুন্দি কিতা করের? তুমি বড় ফুরি, আল্লায় তুমার বাপ জামাইরে একটু ওসিয়ত বালা দিছইন। ইতার তো অবস্থা বালা না রে পুত। আব্বা, আমার জামাইর ওসিয়ত বালা দিছইন, কিন্তু আমার জামাইর ব্যবহার তুমি বালা করি জানো, মিজাজ জানো। দেখ, তাইন ইতা বালাও পাইন না, আমি পারতাম না, আমার পক্ষে সম্ভব না। বুঝাইয়া দেখো রে। আব্বা, যেটা কইছো আমার কাছে কইছো, তান কাছে গিয়া তুমি ইতা মাতিও না, ইতা সামনে তুলিও না আব্বা। কিতার লাগি আমার সংসার অশান্তি করবার লাগি আবার আইছো? দেখো রে, দেখো রে। আমি পারতাম না, আমি পারতাম না। আচ্ছা, কিতা অইছে? কিতা সমস্যা? এমন কিতা মা তুমার হনো নিয়া মাতা লাগলো, তাইন মাতলা, কারণটা কিতা? কুনু সমস্যা নাই, কইলাম না নি কুনু সমস্যা নাই। কুনু সমস্যা নাই, আমি সমস্যা বুঝলাম তো। আপনার যে ছোট দামান, তিনবার আমার গেছে টেকা নিলো, ব্যবসাত লস অর, লস অর কইয়া। বারবার যুদি লস অয়, আমি কিতা বান্ডার না কিতা? আমি টেকা বানাই না কিতা? তাইন খুঁজবার আমি খালি দিমু। হি? আমার আব্বা টেকা লাগি আইছে না। দামান্দে কিতা করলো? দুইবার টেকা দিলো, আমার টেকা উকা দেবার নামগন্ধ নাই। ইতার মাত হুনলে দেখি আপনে মাতইন না, টেকা দিত কি দিত না। টেকা কিতা আসমান থাকি পড়ে না কিতা? এটা জিনিস বুঝি না। তাইন টেকার লাগি আইছইন না, কইরাম হুনরায় না নি, খানো জান না নি। বিয়াই সাব, কিতা এমন বিষয়টা? আব্বা, অতটা হুনা দরকারটা কিতা? আব্বা, আইন বাড়িত আইন। তান 101টা বেমার রাইত অইয়া আনলে। ইতা সব বেমার কিতা আমি দেখা লাগবো নি, কউক্কা চাইন? হি? আমার খালি অই যার, খালি আমার অই যার, খালি সারা দুনিয়ার মানষর লগে খালি গাইয়া গিয়া ফিরন। আমার অইতো না তে কার অইতো? আমার নিয়ত মারলে লাগি আমার অয়। তুমার অইতো আল্লার গেছে দোয়া কররাম রে পুত, আমি ইতা আমার নিজর বাপে ইলা চাইন না, আপনে যেলা আমারে চাইন। কইছি বাড়িত যাইতাম, আও, অত মাতর দরকার কিতা? কিতা করিয়া? আব্বা, আইছে রে। আরে মা। মা। এই যাও, এই যাও। ধরো। আব্বা, উকা। আবার করে দেন কিতা লাগি আপনে? কারণটা কিতা? আপনার কিতা মান সম্মান ইজ্জত বলতে কিচ্ছু নাই? আব্বা, উকা। তুমারে কত করি কই, বিলের ব্যবসা ছাড়ো, বিলের ব্যবসা ছাড়ো। না, কুনু কথাও তুমি আমার হুনো না। অউ ঘুরি ঘুরি অউ বিলের ব্যবসাই করো, আর করিয়া লস খাও। অউ যে কিস্তিটা তুললায়, হে, অউ যে লসটা খাইলায়, হে, আবার ই টেকা কে দিতো, হে? কিস্তির টেকা আমি তো দেই না নি, লস করি আমি, আমিও তো কিস্তি মারি, আমিও সবতা করি। তো তুমার অত মাথা বেদনা কিতার লাগি বুঝলাম না। একবার না পারিলে দেখো শতবার। বিল ব্যবসা অইলো গি, ইতা অইলো গি দেউলিয়া ব্যবসা। আখতা দিলাইবো, আখতা যেবলা দিবো, একবার বাসাইয়া দিবো, বুঝছো? অত আমার বড় বইনর জামাইর অত হালত দেখিয়া তুমি পাগল অইরা। বেটায় দেখিয়া লাভ করিলিছে, তাইলে তুমি লাভ করিলিবায় নি? আমি একটা জিনিস বুঝলাম না, বেটায় পারের, আমি পারতাম না কেনে? আল্লায় মনে হয় আমারে ট্রাই কররা। ওবার দিরা না, বাদরবার দিবা, বাদরবার দিরা না, পররবার দিবা। ট্রাই করতে থাকি না, সমস্যা কিতা? এরে, তুমি যে বারবার ট্রাই করতায়, টেকা পাইতায় কই? বেটার কাছে টেকা আছে, তুমার কাছে টেকা আছে নি? হুনো, বেটা বড়লোক, বেটার কাছে টেকা আছে, বারবার বেটায় বিল ধরের, বিল বেচের, বিল ধরের, বিল বেচের। আল্লায় দেউলিয়ারে দেইন, বুঝছো নি? আমি তো অউ লগে আল্লার মতোই দেখা যায়, আমি কিস্তি করি আনতাম, অগুর কাছ থাকি ঋণ করি আনতাম, অগুর কাছ থাকি ঋণ করি আনতাম। কিতা করমু দেখি না, দুই একবার ট্রাই করি আর। আর ট্রাই করা লাগতো না, দেখো অন্য কুনু ব্যবসা করো, হে? ই বিলের ব্যবসা যুদি বারবার লস খাইরায়, ই ব্যবসার দরকার নাই। বুঝলাম না, ই ফিরা কেনে আমি লস খাইলাম, হে? অত মাছ দেখিয়া আমি মেশিন লাগাইলাম, কিন্তু দেখো, হুকাই গেছে, এখন দেখি মাছ নাই। কইরাম তো, ইটা তো তুমারও অইতো না, তুমি অন্য ব্যবসা করো। অন্য ব্যবসা কিতা করতায়? কিতা করতায়? যেগুতো যাও খালি টেকা আর টেকা। অগু মনে করলাম যে না, পানির উপরে, পানিরে বিশ্বাস করি আমি লাগি গেলাম। এখন দেখি না, অবায়দি কুন্তা নাই। অউ যে বারবার কিস্তি তুলিয়া অউ যে লস খাইরায় উঠিয়া, কও চাইন, কিস্তি চালাইতে কিতা কষ্ট অয় না? ইটা কিস্তি কই থাকি চালাইতাম? মাথাত তো কাম করের না অখানো। যাইতে অইবো আবার বড় ভাইসাবর কাছে, তেরা ভাইসাবর কাছে গেলে দেখি, অন থাকি নিয়া আনা যায় কিছু। অখন তুমি তাইনর কাছে যাইতায় নি টেকা খুঁজবার লাগি? তাইনর কাছে তো পাইতো তো বেটা, এরপরেও কইমু যে ভাইসাব, ই ফিরাও লস খাই গেছি, কিতা করে? দেখি দেয় নি বেটায়। না কিতা? দেখো গিয়া, তুমি যেটা ভালা বুঝো অকটা করো। তুমার কুনু মাত, তুমি আমার কুনু মাত কুনু সময় হুনলায়ও না। হুনতায় যুদি তে ই লস খাও না। যাও, যেটা করো তুমি। এখান কথা কই হুনো, তেরা ভাই অইলা গি আমার ভাইরা, বেটায় মায়া করইন, মায়া করইন না নি? মায়া করলেও দুদিন পরে পরে যে ইলাখান লস খাওয়ার, বেটার কাছে গিয়া টেকা খুঁজো, আমার কিতা শরম করে না? বুঝরাম, আগামী বছর দরকার ধরে কইমু যে ভাইসাব লাভর টেকা কিছু আনিয়া দেও, না কিতা? এর চেয়ে উপায় নাই। আগামী বছরর টেকার চিন্তাত তুমি গেলাগি, ই বছরর টেকা তুমি কিলাখান দিতায়, ইখান চিন্তা করো। বছরর চিন্তা তো কররাম, বুঝরাম, অখানো তো চিন্তা করা লাগবো। কিন্তু ই বছরও ইলা যে দাগা খাইমু, আসলে আমি বুঝরাম না। কিতা করতাম, আমারে অখন তা কও। কিতা কইতাম? কুনু কওয়া কই নাই তো। গত ফিরাও তুমারে আমি কইছলাম, তুমি হুনছিলায় নি আমার কুনু কথা? ইবার কইয়া আর কিতা করতাম? তুমার যেটা মনে কয় ইটা করো তুমি। এরে, এক কাম করি, ওলা কুনু গেলে অইবো নাকি? হ্যাঁ? ইলা তো লইতে ওলা অইতে কষ্ট, মাছ দেখাও যার না, বুঝলাম না, আস্তে আস্তে কটায় মারে। করো। আর দুদিন পরে পরে ইলাখান কিস্তি তুলো, তুলিয়া ইলাখান বিল করো। আর লস খাও। কিতা করতাম, আচ্ছা, আও, কিতা করতাম। কিতা করবায় রে পুত? মনরে বুঝাইলাম, ভাগ্যত যতখান আছলো, কুন্তা করার নাই, যতখান ভাগ্যত আছলো, অতখান অইছে। ও বেটি, বৌমা, এ ফুটা চা দেও রে পুত। আব্বারে ফুটা চা দেও পারলে, যাও রে। চিন্তা করি, কই আছলাম আর কই লাগলাম আব্বা। ও বেটা, কিলা যে রে পুত, ই ঘটনাটা অইলো রে। অত তাড়াতাড়ি যেনে রে পুত, ইলাখান। আব্বায় যে তুমারে কইলা চা দিবার লাগি, তুমার কিতা কানোদি গেছে না? এ কানোদি গেছে না তুমার? আমিও কইছি আমার একটা সোনার চেইন বানাই দেও, সোনার চেইন বানাই দেও। তুমার কানোদি গেছে নি? তুমার কানোদিও তো গেছে না, আমার কানোদিও যার না। অত বড় একটা লস দিছি, এরপরে এটা তো সাত বিছে না নি। এখনো কষ্ট তো সোনা পিনতে। আমার লাগি লস দিছো নি? নিজের খাসলতে আর নিজের আমলে লস। আব্বা, মাত কানতে বলুন জানো। বেয়াদবি কিছু রাতে সীমাত গেছে কি আব্বা, মাত কানতে বলুন জানো, কিতা মাতে? ও বেটি, কুন সময় কিতা মাতা লাগে, বুঝো না নি গো মাই? সময় বুঝিয়া মাততায় বেটি। তুমি বেটি, তুমার চউখর সামনে এরকম আই ঘটনা, নিজর চউখে দেখলায় এরকম আই আমার ফুয়াগুতা কুন অবস্থার মাঝে আছে, দুই তিনটা ফিশারি কিতা অইলো। অল্প দিনে এরকম আই আমার ফুয়াগুতা এনাম রাস্তাত ব্যবসা বাণিজ্যত লস খাইয়া, মাছ খাছ মরিয়া গেলোগি সাইডে। আর তুমি অনে এক জ্বালার মাঝে আরো জ্বালা দিরায়। কারে বুঝাইরা আপনে? মানুষ নি, মানুষ অইলে না বুঝতো। না, আমি মানুষ নায়, তুমি মানুষ। তুই কিলা মানুষ? এই তুই কিলা মানুষ অইলে বে? তিনটা বিলর মাছ, সব মাছ বাইয়া একবারে মরিয়া ডাট্টু অই গেছে। এরপরে তুই দেখলে অত বড় টাটা পড়ছে, এরপরে মাতো। তোর সোনা পিনার অত হাউস তুই বে। ওই হাউস, আমার সোনা পিনার হাউস। সিধা তামা তামা করবে না তুই। ওই, তামা তামা করবে না। বেশি কোনা না। যেগুলা তো অত মাত মাতছ নে। অত মাত মাতছ নে। মাইরা মুখ বন্ধ করলি পাইনি, মুখ বন্ধ অইতো না আমার। এই বেটা, আত তুলিস না। সোনার চেইন একটা পিন্দাইতে পারছে না, কি আবার করতে চেইন? বেমুরাদ্দা। আবার করতে চেইন, ও ফকির কেন? ও বেটি মাই, তুমার ই প্রসঙ্গটা বাদ দিলাও রে গো মাই। সোনা মাই, আমার ফুয়ার গো মাই যে সময় অইয়া উঠবো, আমি নিজে তুমারে কইমু নে গো মাই, অইন্যতা বাদ দিয়াও তুমারে চইন গেছাতা আগে দিত রে পুত। আমি বানাইয়া দেওয়াইমু নে রে পুত। সোনা পুত। আব্বা, আমার আর লাগতো নায়। তাইন আর দিয়া কিতা করতা? যেবলা টেকা থমথমি করছে, হউ সময় দিছইন না। একটা তো শখ করছিলাম, একটা সোনার চেইন পিনতাম। দিতে পারছে না রে, অখন অইবো পুতে ডাকবো বাপ, তোর ফুরাইবো মনর তাপ না নি? আমার আর লাগতো নায়। কাইন্দো না রে পুত, দিবো নে রে গো মাই, কাইন্দো না। এ বেটা, আর মাইরে জাল করিস না রে পুত। আব্বা, এটা দুবার ভাই, ভাই, ওটা চা আপনে বুঝিসলা, দিছি চা? কাইন্দো না। আপনারে চা দিছিল নি, আপনে কউক্কা আব্বা। আচ্ছা, আর বালা দিবো না নে বেটি, মন বালা নাই রে বাবু। কোনো সময় চা দিতে পারতাম না। তুমি তোমার করো গিয়া, যাও। আচ্ছা, যেটা করো ওটা। মাইর করিও না রে পুত, মাইর করিও না। আব্বায় দোকানো গিয়া খাইয়া আইমু চা ফুটা। এই যে গাছ তুলছো না নি, ওখান মনে রাখিও। দোকানো গিয়া খাইয়া আইরাম আব্বায় চা। আব্বায়, ঘরো ফুয়ার বউ থইয়া কিতা বারা গিয়া চা খাইতা? যেন মন চায় যাও। আমার বিলর লস অইছে, আমার কিতা ঘরো লস অইছে নি? চা দিলে না, আব্বায় চা দিলে না, কুনু কারণে দিলে না, কুনু কারণে চা দিলে না। চেইন, ভালা করি চেইন পিন্দাই দিবে। ভালা করি চেইন, চেইন দিবে, জীবনে পিন্দত না। এই তো, জীবনে পিন্দত না চেইন। খবিস কুনানোর। চেইন পিন্দো, চেইন পিন্দাই দিমু, কইলাম ভালা করি চেইন পিন্দাই দিমু। ফাঁস লাগে মার, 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 মারি ফালাইমু কইলাম। মারিলাও, গলা টিপা মারিলাও। অত মাত মাতছ, অত মাত মাতছ। যা, যা, যা। চিন্তা বিল আমার মাছ মরিয়া সোফা। তুমি বারাই যাও, বারাই যাও তুমি, ঘর থাকি বারাই যাও। ও মানুষ গুলা রে, মাই গুলা রে। লাত মারি, লাত মারি, লাত মারি। আমার অত দিনর সাংঘাতিক ব্যবসা, আমার ব্যবসা নষ্ট। জুতা লইয়া, জুতা লইয়া বেটা, বললাম, এই মুখ মার, জুতা লইয়া, যা, যা, ও যা, যা। বারে যাগি, বারে যাগি কইছি নু, বারে যাগি বে। কোন মতে উঠে বারে যাগি, বারে। দামান ভালা নি রে পুত? দামান। এই, বেটা মাতলা না দেখি। ও, না, বেটা মাতলা না। কুনু পেরেশানি করি আইরে। শায়লা? জি। কিতা? আমি বলছি, আমি কতটুকু বেদনা লইয়া ঘুররাম ইখান জানো তো? বাজার হাট করিয়া কুল কিনার পাইরাম না। না বাজার করতে গেলে অগু শেষ অয়, অগু শেষ করতে, অগু ধরতে গেলে অগু শেষ অয়। হ্যাঁ? এর মাঝে যদি তুমার বাপ একজনরে আমার টানা লাগে, হ্যাঁ? বুঝলাম না, তুমি কেন আমার আব্বারে আর হারাইলে কিতার লাগি, হ্যাঁ? বুঝতায় না কিতার লাগি? বাপ আইলা কয়দিনর লাগি, আর আইয়া রইলা যায়, অতদিন ধরি রইলা। আমার কিতা, আমার টানার ইয়ে আছে নি? আমরা দুইজনে আরো তো ফুড়ি তিনগু আছে না নি? বুঝলাম না, আমার আব্বা আইছইন দেখি তুমি ইলাখান কররায় কিতার লাগি? আমরা দুইজনের চাউল যতখান লাগে, তিনজনেরও তো ততখান লাগে, হ্যাঁ? মাই গো মাই, তাইন কিতা না খাইয়া থাকরা নি? তাইন আনা খাইয়া থাকইন নি আমার কতখান আমার আব্বায় খাইলাইন, অল্প চাইরটা ভাত খাইন। ইখানো দেখি তুমার সমস্যা। ওরে বাবা, ভাত খাইতা, ভাতর লগে কততা লাগে। এখন তো আমার ই সামর্থ্য নাই, যেবলা সামর্থ্য আছিল তানরে টানছি, বাড়ি থাকি ফোন দিয়া আনিয়া তানরে অনো রাখছি, রাখিয়া টানছি। এখন তো আমার সামর্থ্য নাই, ইখান তাইন বুঝতা। ইয়া আল্লাহ, ই কুন বিপদো পড়লাম। তুমার বা? হ্যাঁ? মনে হয় না, তুমি এলাকার মাত্র মনে হয় থাকতাম। হ্যাঁ, এলাকার কই রাখি তাহলে আমার আব্বারে? বুঝিয়া মাতো। যতই তুমার হউর। হউর অইলা করে কিতা গাছর গুটা অইগেছে নি? হ্যাঁ? দিন রাইত অনো পড়িয়া থাকা লাগবো না কিতা? আমার যেবলা আছিল তুমারে বারবার কইরাম, এবলা খাওয়াইছি আনিয়া। এখন দয়া করি আমারে মাফ করো। ছি, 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 ছি। তুমার মনও তো ছুটো নি, হে? তুমার আত্মাও তো ছুটো নি। অইছে, যাও। আমার আব্বা থাকতা না আমার বাড়িত। যাইবাগি। আমি এখন যাইমু আমার আব্বার কাছে, গিয়া কইমু যাইতাগি। খুশি থাকো তুমি। তুমার আব্বা যাইবা কি যাইতা না, ইতা তুমার খাল চামড়ার উপরে। কেন আমি আমার দেখার কিতা কও? আর এক জারাও মাতিও না। বউত মাতছো। আর কুনু মাত নাই। নিজে ব্যবসাত লস খাইতে খাইতে মাথা এগু মাথার জাগাত নাই। এই মাথা এগু বোম অইয়া বইছে। এর মাঝে গিয়া দেখো বেটার আইয়া দরজা খান্দা বাদি হবাই হবাই দিয়ে হবাই মেজাজ খারাপ করে দিয়া। ও বা, উঠো সেন, উঠো। চা খাইলিছো নি? খাইলিছো নি চা? ইগুন চা খাইছো না, আমার ফাত্তি খাইছো। উঠো, যাও বাড়ি যাও। কিতা রে? যাও গি, আমার ইখান আর থাকা লাগতো না, যাও। কিচ্ছু অইছে? আস্তা ধরি কিচ্ছু অইছে রে তুমার? কিচ্ছু অইছে না। কইলাম আমার বাড়ি থাকি যাইতাগি, যাও গি। আমি মরলেও তুমি আর আমার বাড়িত আইও না। আইও না আমার বাড়িত। আমারে দেখবার লাগিও আর আইও না। শরীরটা খারাপ লাগের, দুইটা দিন থাকি আর। ইচ্ছে কাইল থাকি রাইত থাকি তাপ তাপ করে। আব্বা, আর থাকা লাগতো না। আপনে যাইন গি আমার বাড়ি থাকি। আর আমার বাড়িত আইন না। যাইন গি আপনে। ও ভাই, রাগ করিস না রে গো, এরে শরীর ভালা না, দুইটা দিন দে রে গো জাগা। বাবু, দামান্দরে বুঝিয়া করো গো। ও বে, ও দামা, ও ভাই। আব্বা, কিওর আমি আর তো আপনার দামান্দরে বুঝাইয়া কইতাম? আমি তো আপনারে কইরাম, আপনে যাইন গি, ভালা অইবো। আমি যাইতাম কই? যাইতাম কই আমি? আমার তো মরা ছাড়া আর কুনু গতি নাই। আমারে এরকম আই সুযোগটা দামান্দরে কই। আমি কিতা করতাম আব্বা? আপনে কইয়া দেইন আমারে, আমি কিতা করতাম? ও বেটি মাই, মাই গো, তুমরার মা মরলা, তুমরারে ছোট ছোট থইয়া। বিয়া শাদি করলাম না। কইলাম, "আমার তিন বাইচ্চা আছইন, তিন বাইচ্চার অনো আমি 1 মাস 2 মাস করি থাকি।" তে আমার বছর পার অইছে। বড় কুরবানি গেলাম, একে কুত্তার লাখান দূর দূর করি বার করি দিলে। মাইজম কুরবানি গেল, ও তুমি বার করি দিলে, দাও। দাও, বাপর কপালো যতখান আছে, ততখান অইবো। বাপর কপালো যতখান আছে, ততখান অইবো। আব্বা, তুমি আমারে ভুল বুঝিও না। আমি তো পরার ঘর করলাম। আমি তুমারে মাইনা নিলে গেও, পরার মাইনষে তো আর তুমারে মাইনা নিতো না। আমি তো চাই তুমি ইখানো থাকতায়, কিন্তু পরায় তো আর চায় না। আরে পুত, আমার ভুল অইছে। আমি মানুষ চিনিয়া তুমার তানরে দিছলাম না। যদি মানুষ চিনিয়া দিতাম তে আজকে তুমার ই বাপর ই অবস্থা অইলো না নে, তুমার বাপরে কুত্তার লাখান দূর দূর, দূর দূর করি বাড়ি থাকি বিদায় করি দিল না। আব্বা রে বা, দয়া করি আমার বাড়ির কান থাকি তুমি যাওগি। আমারে আর গাইল খাওয়াইও না। আর ইতা বড় বড় গাইল হুনতে, কথা হুনতে আমার আর ভালা লাগে না। তুমি আমারে মাফ করো আব্বা, তুমি যাওগি। যাইমুগি রে পুত। ও পুত, আমার একটা দুয়াই থাকলে তো তার দুয়াই। আব্বা রে বা, আমি তুমার কাছে মাফ চাইরাম। তুমার পাও ধরি আব্বা। তুমি যাওগি, আমার সংসার খান তো তুমি ভাঙ্গাইও না। যতক্ষণ আমি সুখে আছি, আমারে থাকবার দাও। যাইরামগি রে পুত, যাইরামগি, সুখে থাকি। আউলা জউলা লেগে গেছে সবটা। যত বাড়াইবা, এত আরো টেনশন বাড়ে, যত বাড়াইবা, এত আরো টেনশন বাড়ে। সবটা মনো আছে, হি? অবায় দিছো কারে কত, হবায় কত দিছো। আমার যে কথা ইটার মনো নাই। ইটার কুনু আগামাথাও নাই, গন্ধও নাই। তুমার কিতার কথা, কিতা? কিতা আমারে বুঝাইয়া কও। ইলা বুঝো। আমি বলে কইয়া দিতাম, বুঝাইয়া কইতাম। এই সাব্বিরর পরে, পরে দিমু। কিতা কও? ইলা চাও কিতা কও? ভুলি গেছি আমি, মনে নাই। ভুললে তো বালা, ভুলি গেলে তো ভুলি গেছো। ওই, ওই, ভুলি গেলে তো বাঁচি গেলায়। আমি ভুলি গেলে তো তুমি বাঁচি গেলায়। আমারে যে কইছিলায় দুই তলা দিয়া সোনার চেইন একটা বানাই দিবায়, কই আমার চেইন কই? ওরে বাপ রে বাপ, ইখান আমার মনো আছে, আমি ভুলছি না। মনো আছে, একবারও তো সোনার চান মুখে দিয়া আনলায় না ই কথাখান। উদয় গেলে কেনে? তোমার সমস্যাটা কোন জাগাত আমারে কও না কেনে? আমি দিতাম কইছি, আমি কইছি দিতাম নায়। 2 লাখ টেকা ইনভেস্ট করিয়া 7.5 লাখ টেকা লাভ পাইছো। আর আমারে 2 ভরি সোনা দিয়া একটা চেইন বানাই দিতে তোমার জান আর ফুবর গাঁওর যে 11 লাখ টেকা দিয়া তিনজনে পার্টনার অইয়া যেন বিল একটা যেন রাখার চিন্তাধারা করলাম, অত টেকা কই থাকি দিতাম? ইগু তো দেখতায়। দিতাম কইছি দিমু, অত তো পাগল অইও না। ধরিয়া ওয়াদা পর্যন্ত করা অইছে আমার লগে যে বউ, ইবার আর মিস করতাম না, চেইন দিমু, দিমু। ও আমি কথা দিলাম। অখনো কইরাম বউ, আমি কথা দিছি তোমারে দিমু, তোমারে যদি না দেই, তে আমার শান্তি ও সীমা, তোমার চেইন ফিন্দা অই গেছে, তুমি দুনিয়া থাকি যাইবায় গি, আর তেরা মিয়া গুরুস্থানো নিয়া তোমার চেইন ফিন্দাইয়া আইবো। আমি একটা জিনিস বুঝলাম না, ই মাতো মাঝে গুরুস্থান, ই মরার কথা আনলায় কিতা, কারণটা কিতা? হে? কুনু কারণে আনলায় আমি বুঝলাম না। গুরুস্থান, মরা, কবর, এই যে জিনিসগুলা আমার ডর লাগে হুনলে। কতখান ডরাও না ডরাও, ইটা আমার বালা করি জানা আছে। আমার চেইন কুন দিন দিবায়, অখান আগে কও। ধৈর্য ধর। সবুরে মেওয়া ফলে, ইখান তো বুঝো। বুঝো নি? টাইমর গেছে কত পাইতাম? কত পাইতাম? কত পাইতায়? 2-2.5 লাখ টেকা পাইবায়। 4 লাখ পাইতাম, 4 লাখ। হে টেকা গুতা দউক, হে টেকা গুতা দিলে আগে তোমার ঋণ আল্লায় আমারে মারউক্কা। তোমার ঋণ আগে মারবো। ফাহিমে টেকা দিব, আর আমারে সোনার চেইন বানানি দিয়ে, বানাইয়া দেও, এবার আউ চেইন আমি ফিনমু। কয় ভরি? 2 ভরি কইছো তো, 3 ভরি দিয়া বানাইয়া দিমু, কুনু সমস্যা নাই। দেখিও। এ ফাহিম, এই! এই! ওই, ওই। ও দেখো। আয়, আয়। সালাম আলাইকুম দুলাভাই। সালাম আলাইকুম আফা, ভালা আছইন? ভালা আছি ভাই। জি। রিমা ভালা আছো? জি, ভালা আছি। ভুলি গেলায়। ভুলি গেলায়। আমি তো বুঝছি, আমি তো বুঝলাম ও ভুলি গেলায়। বাড়ির সামনে দি যাও। কই আমার কুনু খবর বললো না। কই না, আফা, আপনি কই না? ও। সব সমস্যা অইলায় তুমি। সব সমস্যা অইলায় তুমি। ও তোমার মাতো মাততাম। আমি চা বানানি যাইরাম। খাইতাম না আফা, চা খাম নাই। এই চা না, চেয়ার এখান লই যাও। ও দুলাভাই। বুঝছি, ও দুলাভাই, ও দুলাভাই। তোমার সুরে বুঝি তুমি কিতা করতা চাইরায়। 4 লাখ পাইতাম। 4 লাখ আমার 3 লাখ দিয়া কিতা আরো 1 বছর না 6 মাসর ইয়ে লইতা নি, সময় লইতা না কিতা? কিতা উদ্দেশ্য? আমার কথা কান্তা হুনউক্কা আপনে। আমি 4 লাখও দেওয়াত আইছি। তোমার আল্লাহর দোহাই দিয়া কইরাম। টেকা মতো পুরা একবারে দেও। ই সিঁড়ি সিঁড়ি, সিঁড়ি সিঁড়ি দিও না, কাজো লাগাইতাম পারি না। আর একটা আমি একটা জোর রাখছি আর কি, ও রাখছি আমরা বিল, এক তিন চাইর জনে মিলিয়া। টেকার খুবই দরকার রে বাবাই। আগে আমার কথা কান্তা হুনউক্কা দুলাভাই, টেকা একলগে নিবো, অসুবিধা নাই। কথা কিতা কইতাম তে মাতো, তে মাতো, মাতো। আপনে তো আমার গেছে 4 লাখ পাইন, আমি তো অস্বীকার কররাম না। আপনে আরো 1.5 লাখ টেকা আমারে দেইন না, ব্যবসা খানো নিয়া লাগাই। একলগে দিলাইমু দুলাভাই, 5.5 লাখ একলগে আপনারে দিলাইমু। ইয়া মাবুদ, আমরা চিন্তা কররাম কিতা, আর তুমি ইয়া কুন সুর হুনাইরায়, হ্যাঁ? তোমার আফা পাগল অই গেছইন, 3-4 ভরি দি আমি একটা সোনার চেইন বানাই দিতাম, আমার আত একবারে খালি, হ্যাঁ? আমি চিন্তা করি, তানরে অখন আমি বুঝাইলাম যে টাইমে টেকা দিলে আমি তোমারে দিরাম আমি, আর অখন তুমি কইলায় ইটা কিতা? আরো 1.5 লাখ দিতাম। এরে বাপ রে বাপ, টেকায় অললি করে রে বা, ভাই আমার গেছে রে বা। ও দুলাভাই, কইলাম তো টেকা দিলাইমু একলগে, কুনু অসুবিধা নাই, টেনশন করইন না কেন? টেকা কার? আপনার। টেনশন কার? আপনারও। না তো টেনশন তুমি করো। ফিনছো নি সোনার চেইন? ফিনছো নি? কেনে? টেকা আনছস না নি ভাই? ওই আনছি তো টেকা। অনো ফাড়ো মাঝে টেকায় তার একবারে সারা শরীরে টেকায় ফেস মারা। কিতা লাগি আইছে জিকা করো। চেইন কিনতে এখন। কিতা লাগি রে ভাই? ও আফা, কইছিলাম দুলাভাইর গেছ থাকি তো 4 লাখ টেকা নিছি, আরো 1.5 লাখ টেকা যদি নিতাম পারতাম নায় নি। তে রে, দিদারর যে বড় বিল একটা পাইছিলাম, লইলে গো বইন, দেড়ে পুরা 10 আইলো অনে। অউ আইছলাম কই দুলাভাইরে কই আনি নিতে পারি। যেগুন নিছস ভাই, ওগুনও এখনো দিতে পারলে না। আরো ফিনছো নি? চেইন ফিনছো নি? হ্যাঁ? আমার টেকা না দিয়া 3 না 13 দিদারর বিল একটা লইরায়। ও আরো সব পিছলে অকল এখান আইয়া পড়ছে। এক বিপদো পড়ছি না কিতা? অউ টেকা কুন্তা কিতা দিতে রে ভাই, অউ অখানতা দে। বাদে দেখবায় সম্পর্কর মাঝে ফাটল ধরিলিবো। টেকায় কিন্তু মানষর ভাই ভাই নষ্ট করে। তো আমি কইছিলাম, আমি আসছিলাম কেনে? আমি আসছিলাম। তুমি তো আসবায়। টেকা যার আমার, টেকা আমার, তুমি তো আসবায়। এর মাত নাই মাত। আমি কইছিলাম নি দেওয়ার লাগি? খালি ফিন্দিলতায়, ফিন্দিলতায়। কিলা, কিলা ফিনতায়? ও দুলাভাই। আমি বিল্ডিং করে গিয়া বেরোনো, তাই দিদারর বিল একটা রাখি দিরা। ও আরো চুরর নাম লইরা আমার সামনে আইয়া। ও দুলাভাই, লাভ অইব তো, বুঝছো নি? ভাই, ভাই, তোমার লাভ তোমার 100 বার করিলাও। পানির তলর মাছে তোমার লগে বেইমানি করে, আমার লগে বেইমানি করের না। আমি ব্যবসা করি, তুমি আমার ঋণটা মারিয়া টেকাটা দিলাও। তোমার ব্যবসা এতে ছাড় না। খালি কও এক লগে, এক লগে। পয়লা নিলে 1 লাখ, এরপরে 2 লাখ, 3 লাখ, এরপরে আরো 1 লাখ, 4 লাখ। খালি খালি আমি দেওয়াত থাকমু। আমি বাংলাদেশ ব্যাংক নি? ইবার তো 100%। আমি বিলর ব্যবসায়ী, তুমি অলা বিলর ব্যবসায়ী। তোমার ছাড় না, মাছে ছাড় না, তুমি ইটা ছাড়ি দাও, ছাড়িয়া যাওগি। এ মাত নাই মাত। আচ্ছা রে ভাইসাব, আমি manage আর ও দিদার না কি কই, মাছর ব্যবসায়ী। তার মাত আমার লগে মাতিও না চাই। ইগুর মাত হুনলে আমার লস অইব। আমার কুন টাটা পড়ছে আল্লায় জানে। আমার অখন টাটা পড়ি যিবো। বিল দেখিয়া আইছি মাছে লড়ের, অখন বাদে দেখা যিবো জিও নাই। ওই যে ওই লোক পানির তলে মাছ নাই। স্যার, আমি যাইগি, আপনার টেকা মিলাইয়া আমি দিমু। কুন দিন দিবায়? যাও, 1 মাসর ভিতরে। সম্পর্কটা রাখার চেষ্টা করিও, সম্পর্কটা রাখার চেষ্টা করিও। সম্পর্ক বাঁচাইবার লাগি। ও, বাঁচাইবার লাগি, ওকে। মাইক দো, মাইক। যাই আর গেছে, ও, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মাত নাই, মাত। ও বিল রাখতো, এর লাগি আবার টেকা দিতাম। আত্মীয়তার মাঝে লেনদেন করতায় না। কেনে, আগে বুঝছিস না ইখান? হ্যাঁ? আগে চা খাউক্কা, তে দিবা নে, আচ্ছা দিলাও। ভাইয়ে করউক ব্যবসা, আরে বাপ রে বাপ, তিন নাই তোর, তাই হে কিতা মাত? তা আমি তো মনে করছি আমার এই তুই যাও। চলে, বারো, আর ভালা লাগে না। শুনো না, তুমি ভাই ভালা করে যাও। আমার মোবাইলটা দাও, মোবাইলটা দাও। ও, যত গোসা ফাটা ফেলাই দেবো, বিলর, প্রশ্ন, বিলর। দরকার নাই আমার তোমার শোনার, দরকার নাই আমার। তুমি দিও না আমার শোনা কোনোদিন। দূর মাইলেন, দূর যা, দূর, দূর যা, দূর। আইব। রিমা? দুলাভাই। ভালা আছস নি বইন? তাইন কই, তাইন? তাইন তো বাইরে গেছইন, টেকা পয়সার লাগি। তাইন ইবার তো ব্যবসা লস খাইলিছইন। ইবার লস খাইছি? জি, অফিসার। আচ্ছা, আপা, আপনারা করো। আপা, ঘরো আইও। আচ্ছা। রে দামান। আচ্ছা, দুনিয়া আইয়া, অখন আইছে আমার ছোট দামানর গেছে টেকা নিতে। দুনিয়া বাইজা খাইলিছে। শান্তি দিলা না। ওর গেছলা 2 দিনর লাগি, শান্তি দিছে। আল্লাহ সুখ দিবা, সুখ দিবা দিত কিলা। আগে ময় মুরব্বিরে সম্মান করো, অসহায় মানুষর দিকে একবার চাও, তো আল্লাহ সুখ দিবা। আপা, ভাইসাব। আইন কুনবালা গেছে বাড়িয়া? ও তো গেছইন তাইন একটু আগে। কুনবালা গেছে? কইতাম পারলাম না। তাইন তো অনেক সমস্যার মধ্যে আছইন, টেকার লাগি বড় ইয়া কররা। ব্যবসা খবর কিতা ভালা? না ভাইসাব, পুরা তো লস খাইলিছইন ইবার। অতার লাগি তো তাইন টেকার লাগি ঘুররা। দেখছইন, তুমি খালি আমারে দুষো, আমি লস খাইলিছি, আমি দুষো। ইফিরা পানিয়ে বেইমানি করছে, পানিয়ে বেইমানি করছে, নাইলে ইতা লস করার কথা নায়। ই যে বিল রাখছি গো বইন আমি, ই বিলও 100% আমারে দিয়া যাইতো। ইতা ব্যবসাত লস গো বইন। দেখোস না, তোর দুলাভাইরে আমি কতবার কইলাম, হুনলা না আমার কথা। বুঝছস নি? এখন ভাইসাবেও লস খাইছইন। আচ্ছা, একটা জিনিস আমি বুঝলাম না, তেরা ভাইসাবে কেমনে লাভ করে, হ্যাঁ? বেটায় কেমনে বছরে বছরে লাভ করে দেয়? ইয়া আল্লাহ ভাইসাব, তেরা ভাই অইলা মালদার, আর মালদাররে তো মালে চায়। না গো বইন লিমা, সবতার বাদে অইলো কি, আল্লায়, আমার বিশ্বাস একদিন না একদিন আল্লায় আমারে চাইবা, চাইবা। উবেরে তো আর কি একবার, দুইবার, তিনবার খালি ট্রাই করতেউ আছি, একবার না পারি এটা দেখো শতবার, ও ট্রাই করাত আছে। অইছে, তুমি অইলাখান ট্রাই করো আর লস খাও। আরে, আব্বা দেখলাম, আব্বা কোন দিন আইছে? আব্বা তো আইছইন আজকে কয়দিন অইছে। তুমরার কুনু সমস্যা অয় না? না, ইখানো আব্বার লগে আমরার সমস্যা কিতা অইতো? ভালা তো আছি। না, আমরা বেশ লস অইছে। টাইমে কোনটা কইছে? কই ব্যাপার? না, না, তাইন কিতা কইবা? আব্বার লগে তো আমরার তেমন ইয়ে না। আচ্ছা, ইয়ে কিতা? জি, কইছে। ইয়ে, কেমন লস অইছে? বাক্কা টেকা লস অইলিছইন ভাইসাব। কিতা করতাম? কিতা করতাম, আমারে জিকার করবো কিতা লাগি? আচ্ছা, তুমি যাও। তুমি যাও। আই বইন, হ্যাঁ? বাবা। বাবা। জি আব্বা। এই যাও রে। ওই। তো পেরেশানি কিতা? চিনাও বারে গেছলাম ও ভাইরা। টেকা উকা কুনু সমস্যা নাই। জি আব্বা, ব্যবসাত তো থুড়া লস খাইলিছি, বুঝছইন নি? থুড়া টেকা পয়সার সমস্যাত আছি। ইতা লইয়া মন খারাপ করিও না রে। এরে, ব্যবসা লাভে লসে অয়। জি, জি। আচ্ছা, ও বাবা, কদিন ধরি তুমারে একটা কথা কইতাম, সুযোগে পাই না। কউক্কা আব্বা। বুঝলে, বড় দামান দে তেরা মিয়া, জি। কুনু টেকা উকা তুমার লগে লেনদেন আছে না কইরা? হ, জি আব্বা আছে, তাইন থুড়া পাইবা আমার কাছে। ও পুত, একটা কাম করো রে পুত, ওই যে সময় মতো টেকা কুনদিন দিতা না পারো বেটার, তে বেটার বাড়িখানো যাও, গিয়া একটু সময় লও। আব্বা, আমিও গেছলাম তানর বাড়ি, ও তারার বাড়ি থাকি আইছি মাত্র। বালা করছো রে পুত, বালা করছো। এ রে, ই বেটার ব্যবহার ঠিক নায়। কিতা কইছে বেটা? জি আব্বা, ব্যবহার ঠিক নায়, ইটা আমি প্রমাণ পাইছি। গেছলাম তানর বাড়িত, গিয়া কইছলাম, "ও ভাইসাব, আপনে তো কিছু টেকা দিছইন, লেনদেন রইছে, আপনে পাইন আমার গেছে। তে আরো কিছু টেকা দেইন না, আমি একলগে দিলাইমু নে সামনের বছর, ব্যবসাখান তো একটু তুলি।" তাইন আমারে অপমান করিয়া দিছইন আব্বা। লাস্টে দিয়া আর আইছি, কিচ্ছু মাতছি না। একজনে পায় টেকা আব্বা, মাততো তো পারে নাই। কিন্তু নিজর মানষে অইয়া যদি অত মাত মাতইন, খুব কষ্ট লাগছে আব্বা। বলে কিচ্ছু কইও না রে, তুমি তো জানো, জি। ই বেটা এগু আরুয়া রোগা, কারে কিতা মাতে কইতে পারে না, আমার লগে ব্যবহার করছে। জি আব্বা। এ রে বাবু, মাইজং দামান আইছইন, আর শায়লা আইছইন। হ, কই রইছে নি? ও গা, ঘরো গেছে, ঘরো গেছে। জি আচ্ছা আব্বা। আল্লায় তুমারে হাজার বছর হায়াত দেউক রে পুত। তুমার ব্যবসা বাণিজ্যে আল্লায় বরকত দিবা। আইছলাম তো টেকার লাগি, কিন্তু ইখানো আইয়া দেখলাম তারারও যে অবস্থা, হ্যাঁ, ইখানো মুখ ছাড়িয়া লাভ অইতো না। মুখ ছাড়িয়া লাভ অইতো না, ঠিক আছে, কিন্তু আমিও তো ইবাদি বড় বেশও পড়ি গেছি, কিতা করতাম? আমার তো কুনতা কাম না, না কইলে না অইবো। আমার মাথায় কুলার না, ইখানো কইয়া আরো শরম পাইমু। আচ্ছা, এক কাম করি, কইলেই আমার যে তাবারটা আছে। দেখরায় তো, যদি পরে গিয়া তো না করবা, বুঝরায়। কারণ দেখরায় তো তারার অবস্থা কিতা, পরে গিয়া তো শরমর মুখো পড়মু না। শরম তো বুঝরাম, পাইমু কি পাইতাম না, আচ্ছা তো বিভিন্ন ফান্ডে টেকা থাকে না নি, ভাই কুচা, ভাই কুচা। যদি শরমর গরমে যদি দিলাই আমারে, কইলে না করে না, সবতার মাঝে তো বড় ভাইরা আমি, দিব নি মনে করো, কইলে যে তাবারটা আছে। ও তুমার একটা দোষ, কিচ্ছু করতে গেলে আমারে জিকার করো, কিন্তু আমি পরামর্শ দিলে ইখান আর হুনো না। তুমার মনে যে একটা কয় তুমি একটা করো। বুঝরাম তো রে বাবা, তুমার যে পরামর্শটা হুনতাম আমি, আমি কিলা হুনতাম? আমার তো বেরো ফিট লাগি গেছে, ইখান তো বুঝতায়। বেরো ফিট লাগছে বুঝরাম, তে ঘুরি ঘুরি কেনে আমার বইনর কাছে আও, বইন জামাইর কাছে আও? তুমার কিতা বন্ধু বান্ধব নাই? তারার কাছে গিয়া দেখো না কেনে? ঘুরি ঘুরি কেনে আও আর শরম পাও? তুমার বইন জামাইর কাছে ইনো বারবার আই কিতার লাগি ইখান বুঝো না নি, হ্যাঁ? তার লগে বেটার লগে আমার একটা বাকি নগদে বাকি, নগদে বাকি একটা ব্যাপার স্যাপার আছে। এরে তাই বারবার ভাই ও নয়। বুঝছো নি? ইনো বারবার যদি এক জাগাত, বিভিন্ন জাগাত বিভিন্ন বার গিয়া যদি একবার মুখ ফালাই, তাইলে শরম না নি একটা জিনিস? ই জাগাত যে শরম ফালাই দিছি, শরম গরম ইনো নাই আমার। ও এরে তাই ইনো বারবার আই। তুমার শরম থাকবো কিলা? আমার তো শরম থাকবো। আমার ছোট বইন, আমার ছোট বইন জামাই। এখন কিতা? আমার এখন সুজা মাতো, সুজা বুঝাও। কইতাম নি না কইতাম না, কথা কও। কিতা করতা তুমি বুঝো। আর নাইলে দেখো না, কুনুবায়দি তুমার বন্ধু বান্ধবরে কইয়া দেখো না, মিলাইতে পারো নি। ইখানো দেখরায় তো তাইর অবস্থা কিতা, অখন কইয়া আরো শরম পাও। ভিতরে আর দেখান রাখে, বারে আর দেখান রাখে। কইতাম নি না কইতাম না, কান্তা কও। আমি জানি না রে গো, আমার মাথায় কুলার না। তুমার যে একটা মনে কয় তুমি একটা করো। আগে তো কই হুনো না আমার কথা, আর পরে গিয়া জিগা পস্তাও। কিস্তিআলা বেটায় যেতা মনে কয় তা করে। কুনদিন দেখো, কানি হকলতা হারাম অই গেছে বেটার লাগি। কুনদিন দেখবা এনে বাড়িত আইয়া অপমান করিয়া থইয়া যাইবো। তখন তো যাও ফোন দিয়া কয় কিস্তি আইনা দিতাম, 2 দিন পরে দেখো কিতা করে। এক কাম করি, আমার কানর ওজন বেশি লই নি। কানর ওজন বেচিলাও, তারপর তো ইজ্জত সম্মান বাঁচবো, বেচিলাও। ও তো রাগ করি কইরা কিতার লাগি, বেচিলাও, বেচিলাও। কিন্তু খুশি মুখে অইলে তো নগদ তুলিয়া দিলাইলা এনে। তে তুমি কুন মুখে কও মরার আতর চিন নিতায় গি? এগুন আমার মরা মায়ে দিছইন। আর ইখানো আব্বাও, আমি কেমনে গিয়া কইতাম? আচ্ছা, তুমার জাগা জমিন ইতা তুমার বাটুরিত ইতা নাই নি? হ্যাঁ? ইতা তো আছে না নি? ইতা কুনু মাত কথা মাতইন না দেখি আব্বায়। ও, এখন নয়া আরোখান বাগড়ায় নি, হে? আমার বাপের ওতা জমি জমা খাইতায়, হে? হউর বাড়ির জিনিস খাইতায়। আমার বাপ অখনো জীবিত আছে, তাইন দিলে দিবা, না দিলে নাই। ইতা মাত মাতো কিতার লাগি তুমি? ইতা মাত, ইতা মাত, কেনে মাতি, কেনে মাতি, বারবার এক কথা মাতস বেটি। কিতার লাগি মাতরাম ইখান বুঝরে না নি? হে? আমার তো বেরো ফিট লাগি গেছে, এখন একটা দিক লাগতে অইবো তো। জমিন বেচি, সোনা বেচি, আর যেতা বেচা লাগে বেচিয়া তো আমি দিক লইতে অইবো, আর নাইলে অইতো নায়। তুমার বেরো ফিট লাগি গেছে, তো আমি কিতা করতাম? আমি যখন কই তখন তো হুনো না। তুমার যেটা মনে কয় তুমি ওটা করো, আমারে উদাউদি টানাটানি করিও না। অয়, বিপদ তো আমার আইছে একলা, আমি একলা আনিয়া টেকা খাইছি। ব্যবসাত আনিয়া লাগাইছিলাম নায়, না জুয়া খেলাত লাগাইছিলাম আমি টেকা, হ্যাঁ? লাগে তো আমাকে মাতর বাটে লাগে, আমি জুয়া খেলাত লাগাই দিই টেকা আনিয়া বারবার। আসসালামু আলাইকুম। আসসালামু আলাইকুম। কিতা কররা বিয়াই সাব, ভালা আছইন? আলহামদুলিল্লাহ। বিয়াই সাব, এখান কথা আপনারে কইতাম আছলাম, যদি হেদিন এনে বিয়াই সাব, আমার ফুয়ায় আপনারে ই বেইজ্জতখান করছে, আমার গেছে খুব কষ্ট লাগছে বিয়াই সাব। আপনে ইখানতার লাগি মনো কুন্তা ধরইন না জানো বিয়াই সাব, বুঝছইন? ইখানতা মন তনে ছাড়ি দেউক্কা। ইখান মনো ধরতাম কেনে? আমার কপাল। না, না, সকলতা তো কপালরে দুষলে অইতো নায়। হেদিন ঘটনা অইছে কিতা হুনউক্কা। ফুয়ায় করছে আপনারে ইবায়দি বেইজ্জত, ইবায়দি বেটিয়ে করিলিছে ফুয়ারে বেইজ্জত। আপনার ফুড়িয়ে। তারার তারার ফুজাফুজ করিলিছে। এর বাদেও বিয়াই সাব কষ্টটা আমারও ভিতরে লাগি থাকছে। কিন্তু আপনে কষ্ট পাওয়া আর আমি দেখলাম আমি কষ্ট পাওয়া সমান। আমার ভিতর তো ইখানতা হরাইতাম পারলাম না। না বিয়াই, ইতা হরাইলাউক্কা। ফুড়িবাতি যে দামান্দে ইতা তো অন্যায় করবা, ভুল করবা। জি ভাই। ইতার জন্য আমরা ধরিয়া বইতে অইব। জি না। আর আমার ফুড়ি ইতা করতো কেনে? আচ্ছা বিয়াই, যদি যাওয়ার পরে আমি ফুড়িরে বুঝাইমু। জি আচ্ছা, বুঝাইবা নে। ইতা তো তারা বুঝইন না নি। বয়সর দোষ, বয়সে আরো কম বয়স তো, কিতা মাতছে, মাথা গরম অই গেছে, কইতো পারছে না। তে যদিও মনো কষ্ট পাইয়া থাকইন বিয়াই সাব, আমার মুখে যে যাই ইখানতা বাদ দিলাইতা ভাই, সোনা ভাই। ভাইসাব, বাদ দেউক্কা, নসিবর কথা। নসিবো বুরাই ধরলে কেউ ভালা করতো পারতো না। তিনটা ফুড়ি, কইছলাম তিনটা রাজকন্যা। বিয়া শাদি দিয়া মনো কয় খুব সুখে থাকমু। ও দামান্দর বাড়ি দুই দিন, ও দামান্দর বাড়ি দুই দিন। নাই, কপালো নাই ভাইসাব। বাদ দেউক্কা, তা বাদ দেউক্কা। বিয়াই সাব, আপনার চকুত পানি কেনে? আপনে কান্দিরা কেনে? কান্দিরাম বিয়াই সাব, আমার কপালে কান্দার ভাই। আপনে আওয়ার পরে ঘটনা কিতা অইছে, ইখান তো আর আপনে জানইন না। আমি আওয়ার পরে কিতা অইছে বিয়াই সাব, কউক্কা চাই। আপনে আওয়ার পরে বিয়াই সাব, আমার ফুয়ার যতটা ব্যবসা আছলো, যে ফিশারি আছলো, ফিশারির মাছ অকল মরি মরি বাওয়া আরম্ভ অইছে। গরুর খামারো গরু মারা গেছে। গাড়ি আছলো, গাড়ি অ্যাক্সিডেন্ট অইয়া গাড়ির অবস্থা খারাপ, গাড়িত আগুন লেগিয়া গাড়ি জ্বলি গেছে। মানে যতটা ব্যবসা বাণিজ্য যেটা আছলো আমার ফুয়ার, সবটা একবারে খাতলাম অই গেছে বিয়াই সাব, আর কিচ্ছু আমার ফুয়ার রইছে না। আল্লার দোয়াই দেওয়ার কইলো ভাই, আমার মুখ থাকি কুনু অভিশাপ আইতো না আমার দামান্দর। আমি কুনু অভিশাপ দিছি না রে ভাই। আর আমার দামান্দরে আমি কেনে অভিশাপ দিতাম? মনে মনে কইতা পারইন আমি অভিশাপ দিছি আল্লার দোয়াই ভাই। কুনু অভিশাপ আমি দিছি না আমার দামান্দরে। যদি বিয়াই সাব আপনার মনো কুনু কষ্ট থাকিয়া থাকে আমার ফুয়ার প্রতি, আল্লার বায়দি চাইয়া ইখানতা মন তনে বাদ দিলাউক্কা ভাই। ভাই, কষ্ট আইতো কেনে? কেনে কষ্ট আইতো? আমার ফুড়ির জামাই, আমার ফুয়ার সমান, আমি তারে কেনে অভিশাপ দিমু আর কেনে কষ্ট আইতো? ফুয়ার রাগ উঠছে, আমারে এক কথা কইলিছে, এরলাগি ফুয়ায় ফালাইলে বাপে ফালাই দিবো নি কওছাইন? জি না। ফুরুত্তায় ফালাইতো পারে বাপরে, বাপে কুনুদিন ফুরুত্তারে ফালাইতো পারে না। ইখান আমি জানি বিয়াই সাব। মনরে সান্ত্বনা দেউক্কা ভাই, মনরে সান্ত্বনা দেউক্কা, আল্লাহ আল্লাহ করউক্কা। জি। কিতা করবা? বাজারো গিয়া দুইও ভাইয়ে চা ফুটা খাই। মনো করমু, কর্ম ততখান আছলো, আর অতখান আল্লায় দিছইন আমার। এ সীমা, সীমা, আব্বা, কিতা তুমি মরি গেছো নি? সব মরি গেলায় নি একলগে? আব্বা। আমি কুন্তা বুঝলাম না। অত সময় ধরি গলা ফাটাইয়া ডাকলাম না, আব্বায় জবাব দিন না, তুই জবাব দে, কারণটা কিতা? সবে সময় দিছো না কিতা? আমি এক দুন্দে দুন্দে বইতাছি রে পুত, কিতা অইছে রে পুত? মইনুদ্দিন আইছিল নি? মইনুদ্দিন আইছিল নি বা? না, না। ফাহিম আইছিল নি? না, কেউ তো আইলো না রে পুত। কেউ আইছে না? ও তাই তো কোনে? অখন তারা আইতো কেনে আব্বা? অখন তো আমি যাইতাম তারার গেছে। কারণ আমি তো পাওনাদার। অখন আমি যাইতাম অইবো। বাপ রে বাপ, অখন মাত যেন। এই, খবরদার! খবরদার কইলাম। তুমার লগে মাতার আমার ইচ্ছাও নাই। আব্বা, মাথা কিন্তু এমনে রং করে, কিন্তু তখন জানো যে ওই মাত নাই, মাত পাতে। ও ভাই। তাই তো তাই কুনটায় মারে জানো নি আব্বা? সোনায় মারে। আচ্ছা, বুঝলাম। বালা করি ফিন্দি দিবে কিন্তু। ও বেটি, গরমর মাঝে আইছে রে গো মাই বারা তনে। বারা কুনখান করিয়া আইছে কি কুন অঘটন ঘটছে? আগে জিকাও রে গো মাই, মাথাখান ঠান্ডা করিয়া কিতা অইছে। আব্বা, ইতা কিচ্ছু আমার জিগানির ইচ্ছা নাই। কার কিতা অইলো না অইলো, ইতা যার যারির বিষয়। যেইন আমারে দিতা কইয়া দেইন না, তান লগে আবার কিতার মাত? হুনছইন নি আব্বা, তাইর মাত কুনটা? দিতা কইলা দেইন না। জানে কর বালা করি ফিন্দাইলিমু, সোনার চেইন বালা করি ফিন্দাইলিমু। চেইন দুকসা যে আছে, অবস্থান পর্যন্ত বিকালে গিয়া বেচমু। অবস্থা শেষ। আব্বা, রেডি অউক্কা, একটু বাড়িত আমি। তুমার সাহস দেখিলিতাম, আমার চেইনো আত দিও তুমি। আমি অত কষ্ট করি ইগুন বানাইছি, তুমি বেচতায় না, বেচাইমু তুমারে বালা করিয়া। ইস, এই, কত। এই, যে সময় ব্যবসা ভালা অইছে, এই সময় কিনিয়া দিমু, এই সময় কিনিয়া দিছি। আবার যখন আল্লায় দিবা, সুদিন ফিরবো, তখন আবার লেফিয়া দিমু সোনা, চিন্তা করিস না। দিবা গুড়ার ডিম। ও বেটা, রেডি অইয়া কই যাইতাম রে পুত? যাইতাম বাবা, আপনে রেডি অউক্কা। কোনে আটটা ধরে কই যাইতে হবে? তারা বাড়ি যাইতাম। আব্বা, আপনে তাইর মতো কিছু নেই। আপনে ওইটা ধরেন না, জানো। চা গিলিলউক্কা। না, না বেটা, অত আব্বা, জিগাইন না কেনে কার বাড়ি যাইতা? তোরে কইছি তুই রেডি অইতে, অত তামাশা কিতা লাগি? আমি কেনে রেডি অইতাম? আমি কই যাইতাম? আন্দু খাইয়া না খাম, খাম আমি যাইতাম। বাবা রে বা, খালি মাইর খাওয়ার মাত মাতে রে বাবা। ও বেটি। বিশেষটা এমনও কিন্তু কিটকিট অইছে, জমি গেছে, খালি মাইর খাওয়ার মাত মাতে কিন্তু কোন সময় কোন একটা মারমু, কোন জায়গাতে একটা মারমু। আল্লাহ পাক। ডাক্তার যেমনে লাগবো, যাইবা হসপিটাল আছে নি? আচ্ছা, বাবা, আব্বায় বুঝার আমি। ভক্ত রে দে আল্লাহ সংসার করে এলো, ও বেটি, এ অন্য গো মাই। তাল পাইছি না। আব্বার লগে আছি রে পুত। আইও, ওটা টেকা লই যাও রে পুত। আইও, আব্বার লগে আছি তোমার। ও বেটা, এটা অন্য রে পুত। হিনো গিয়া বেশি মাথা গরম গরম কইরো না। তাইরে কই মুখ কান বন্ধ রাখো। আচ্ছা। তাইরে কই তোমার ভালো, তালা মারিয়া রাখিও, তালা মারিয়া রাখিও। যে সাথে মারছি না, তোমার তালা মারিয়া রাখিও। বাবা রেডি হো, যাও, বাথরুম করে যাও, যাও, যাও। যেন মন চায় যাও, আমি যাইতাম না। যাও। আচ্ছা, হিনো গিয়া মাথা তো বেশি গরম কইরো না রে। তোমার দরকার তুমি যাইতা, আমি কেনে যাইতাম? কথায় কথায় মারতায়, কথায় কথায় আত তুলো আমার। আব্বা, তুমি রেডি হও গিয়া, যাও। আচ্ছা, এটা হুনো গো মাই, আব্বা যাইমুনে লগে, আব্বা রেডি অইছিলাম। সীমা, মন মেজাজটা খুব খারাপ। কতটা টেকা লস দিছি, তুমি বুঝরায়? দেওয়ালাই কারবার। হয় আল্লায় মীর, দুল্লা নাইলে মীর। আমি কিন্তু দুল্লাত গেছি, আমি মীর নায়। তোমার ইতা কাজ তো আমি জীবনে দেখছি না। তুমি কথায় কথায় এখন আমার উপরে আত তুলো, হ্যাঁ? আর আত তুলতা না, মাথা ঠিক নাই। যাও, যাও, রেডি হবে। এ হেজারওয়ালা রেডি হবে, রেডি হবে। নাইলে তুই আমারে মারাবি, নাইলে আমি তোরে মারিলে এবারে যা। ও বেটি, খালি কুদানো মারতাম, সিংলা লাগান জান। কুদানো কোন দিয়া মার, মার, কুদার লগে যাইবা, কে তুমি সারিয়া। আরো। রেডি, বেটা, রেডি হো। এ ফাহিম। ফাহিম। বারো যান। বাপ রে বাপ। হ্যাঁ? কেসু করতে গিয়া। এই, ওনে যাও। ওনে যাও। সব বাইরে দেখা যায়, এখানো একবারে মৌজ করে বা, হ্যাঁ? এই নেন বাড়ি, এই নেন, এ বাপ রে বাপ। কন্ট্রোল করছি, বাপ রে বাপ। হ্যাঁ? ওখানো ইয়া সুপরামর্শ কররায়। হ্যাঁ? কিতা বা? কিতা? শেষ নি? শেষ নি কিতা? আপনার মাত শেষ নি কইরা? আমি বুঝলাম না। আমি আইলাম ফাহিমর গেছে, তুমি বারইলা তো তোমার মাত ফাহিমর বাড়ি আমি আইতাম পারি না নি? আমার বাইরার বাড়ি আমি আইছি, ইনো সমস্যা কিতা? ও পুত, ও বাবাজি, অত উত্তেজিত অইয়া কিতার লাগি আইলা রে পুত? আও, ঘরো আও, ঘরো আইয়া শান্তি অইয়া কও কিতা অইছে। জি অয় দুলাভাই, আমি ঘুমো আছলাম, আপনার ডাক হুনিয়া আইছি। আউক্কা ঘরো দি আউক্কা, অনো বইয়া মাতমুনে। জি অয় দুলাভাই, আফা, ঘরো আউক্কা। ও দুলাভাই, আইও ঘরো গিয়া মাতবায়। হ্যাঁ, আই। আমি কেন কুটুমিতাত আইছি না গো বইন? আমি কুটুমিতা করাত আইছি না। কুটুমিতা আর থাকবো কি না থাকবো, ইখান পরে বুঝমুনে। ফাহিম, আমার টেকা দেও, আমার এখন দুর্দিন। ওই রে বা। তুমিও টেকা দেও, আমার টেকা দেও। ও টাইম। বাবাজি অকল, একটু তা বুঝার চেষ্টা করো রে বা, তুমি তাইন এখন রে বা। আমার ফুয়াগুতা এখন খুব কষ্টর মাঝে আছে রে বা, বুঝছোইন নি? এখন না হয় তুমি তাইন টেকা গুনতা দেও রে বা, বাবাই। আব্বা, ঠিক আছে, টেকা নেওয়ার লাগি আইছইন, কোন মাথা ঠান্ডা করি মাততা। আর কিতা ঠান্ডা করতাম? আচ্ছা, মাথা ঠান্ডা। এই, আর কিতা মাথা ঠান্ডা করতাম? ও পুত, মাথা ঠান্ডা করি মাতো। অতদিন ধরি তো ঠান্ডা করতে লাগি, তার কাছে টেকা রইছে না, এই টেকা কোনদিন আমার পকেটে হামাইলো নে? আচ্ছা, আস্তে আস্তে মাতো। কেন বারা কানো আইছো, বাইরার বাড়ি আইছো, আস্তে আস্তে মাতো। সুন্দর করি বুঝাইয়া কও। পার্টি ফিল্ম কররা, একজনে। ওবা, ও দামান বেটা, শান্ত অও রে পুত, শান্ত অইয়া মাতো। শান্ত অইতো। ই যে অবস্থা লাগাইছো তুমি আইয়া। বাবা রে পুত, তুমি কত পাইতা আমার ছোট দামান্দর গেছে। নিবায় নে তুমি, অসুবিধা নাই। আমি একটা মনে মনে সিদ্ধান্ত নিছি। আমার আপনে যেছা সিদ্ধান্ত নেউক্কা, ইতা আমারে হুনাইয়া কুনু লাভ নাই, কুনু লাভ নাই। আপনে আসলে অতিক্রম করিরা, বেয়াদবির একটা সীমা আছে, হউরর মাতর উপরে তো মাতর কিতা লাগি? ভাই, আব্বার কথা আগে হুনো না। মাতুক্কা, মাতুক্কা। আমি কই রে ফুত, তুমি হুনো, বাদে বুঝবো, মাতিও, অসুবিধা নাই। জি বিয়াই সাব, কউক্কা আপনে। আমার সিদ্ধান্ত অইলো বাবাজি, আমারে যে রাখবো, খাবাইবো, পালবো, আমি তো বৃদ্ধ অই গেছি, আমার তো এখন আর কিচ্ছু করার নাই। আমার ছোট ফুরিয়ে আমারে পালের, আমার জাগা সম্পত্তি যেতা আছে আমার অউ ফুরিরে দিমু। ফুরিয়ে ইটা বেচিয়া কুনিয়া যদি তুমার ঋণ পাওয়া থাকিয়া থাকে, তুমি নিও 1 তারিখ, সমস্যা নাই, আমার ফুরিয়ে দিবো টেকা, কুনু অসুবিধা নাই। আব্বা, আব্বা, কিতা কইলা? হ্যাঁ? তাইন কিতা কইলা? ছোট ফুরির ইটা? আচ্ছা, আব্বা, আপনার ফুরি কয়টা? ফুরির কথা কইরা। ফুরি তো আল্লায় দিছইন তিনটা। নামর। আর কামর ফুরি অউ এগুতা। অগিয়ে যেদিন আমারে রাখতো। আইজকে তুমাতানর বাপ আমি কই দেখলাম, অগিয়ে খাবার লাগি দের, ঘুমাইবার লাগি দের। হায় রে হুরুতাইন। কত কষ্ট করি তুমরারে লালন পালন করছি, মাটিত থইছি না পিঁপড়ায় খাইবো, পাতাত থইছি না উকুনে খাইবো। আতো লইয়া ইলা রাখছি না, বুকুর লগে আজাইয়া রাখছি। আর অউ বাচ্চাইন্তে আইজকে তুমরা দুইও বাচ্চা আমারে দূর দূর তেজা করি আমার বিদায় করি দিলায়, অউ ফুরি গিয়া আমারে মাথা গুজার ঠাই দিছে। তাইলে তো আমরা তুমরা রাখতাম না। আব্বা, আর আমরা কিতা দুষ করলাম বা? আমরার কুনতা নাই নি? কেনে? তুমি দুষ করছো না? দুষ করছো না নি তুমি? আমার বাপ তুমার বাড়িত রইছিল দেখিয়া তুমি কও তুমার খানিত কম পড়ি যাইর। কেনে থাকরা, কেনে খাইরা, সবতা লইয়া তুমি মাতছো। অখন আব্বা যে ডিসিশন নিছইন, একবারে ঠিক ডিসিশন নিছইন। না, তুমি তাইন ইতা করছো, তো আমি ইলা করছি না অবশ্য। এরপরে তো আব্বা মাঝে মধ্যে তো যা থাকছইন, ইয়ে করছইন, এরপরে তো জাগা দিছি, লাস্ট টাইমে না একটু ইয়ে করছে আর কি, বুঝছো নি? কিন্তু আপনে বিচারটা সঠিকভাবে করুক্কা। আপনার তো তিনটা ফুরি, একজনরে দিবা, দুইজনরে বঞ্চিত করবা, কবরো শান্তি পাইতা নায় আপনে। আব্বা, তুমার মুখ ভরি আব্বা ডাকার সাহসটা আমার জামাই আমারে দিছইন না। তুমারে আমার বাড়িত রাখিয়া যত্ন করতাম, তুমি খাইতে পাররায় না, তুমারে খাওয়াইতাম, ই সুযোগটা আমার জামাই আমারে দিছইন না। আমি ডরাইয়া তুমারে দূর দূর করি আমার বাড়ি থাকি বিদায় করি দিছি, কারণ তাইন তুমারে দেখতে পারইন না। আজকে তুমি যে ডিসিশন নিছো আব্বা, আমি তুমার ডিসিশনে একমত আব্বা। শায়লায় যে কথা কইছে, অউ কথাত রাজি। দেও তুমি সবতা লিমারে। আর যদি জামাই আমারে না রাখে, আমার ই জামাই সংসার করার কুনু ইচ্ছা নাই। আমি তুমার কাছে থাকবো আব্বা। জি অয় বিয়াই সাব, আপনে যে ডিসিশন নিছইন, খুব সুন্দর ডিসিশন নিছইন, আমি খুব খুশি অইছি বিয়াই সাব। আপনার সম্পত্তি ভাই, আপনার যে ফুরিরে ভালা লাগে, অউ ফুরিরেউ দেউক্কা ভাই। ইয়া আল্লাহ আব্বা, আপনে তো আমারে পুরা বিপদে বানাইলিরা। আপনে আমার ভাইরান্তর গেছে খারাপ বানাইরা আব্বা, বুঝছইন নি? আমার সম্পত্তি উপত্তি লাগতো নায়। আমার বাপর যা আছে আব্বা, অগুন বেচিয়া দরকার অয় তারার ঋণ মারমুনে। আপনে আপনার সম্পত্তি তারারে দিলাউক্কা, মনে অয় ভালা অইবো আব্বা। জি অয় আব্বা। বিয়াই সাব, আমি যে বিচার করছি, অউ বিচারে আমার মাইজন ফুরিও সন্তুষ্ট, আমার বড় ফুরিও সন্তুষ্ট। আসলে বিয়াই সাব, আমি দেখলাম বাজাইয়া যে আমার হুরুতাইন্তর আমার জাগা সম্পত্তির উপরে কুনু লিপ্সা আছে না, কুনু লিপ্সা নাই। যতটুকু আমি পারমু বিয়াই সাব, ততটুকু আমি আপনারারে সহযোগিতা করমু। আমার জাগা সম্পত্তি যেগুন আছে, অগুন আমার তিনো ফুরিয়ে সমান বাটে নিবা। ইনো আমি কুনু দুর্নীতি করতাম নায়। জাগা সম্পত্তি অগুন বেচিয়া যে টেকা পয়সা পাইবা, অগুন দি ঋণ মারউক্কা। ঋণ মারিয়া আমার মনো কয় আরো টেকা থাকবো, অগুন দি তিনোজনে আবার ব্যবসা শুরু করউক্কা, করিয়া সুন্দর করি জীবন যাপন করউক্কা। অউটা আমি চাইরাম। ঠিক আছে, তারা তিনো ভাইরা মিলিমিশি চলউক, অগু অইলো বড় সুন্দর। আপনার তিন দামান যদি মিলিমিশি চলে, অগু আপনার বড় সুন্দর। আব্বা, না জানি আপনার লগে অনেক ভুল করছি। আসলে আপনার মন যে অত বড় আব্বা। যাও বেটি, তুমি দুইজন যাও। না রে। বাপরে খুশি করো। বাপর গেছে কুনু সময় বাচ্চাইন্তে ভুল করতে পারতো না, পারেও না। তুমিতাইন ভুল করলে কিতা বাপে কিতা ভুল করতে, ভুল করতো।